all barriers. Come join Tips to Manifest Your Dreams. Khulumkha, ang Monilisa Debbarma. Norok jotono no lamsogo chini tabuksa jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Huijak koktwmani bisingtwi kwrak sal horo WB25J 0728 marini khungsa container malkhungo manjakha 173 packet sidi kwran. 173 package bisingo tongo bebagwi 1960 kg sidi kwran. Hatio aboni hati dor crore 2. Patimungo khoroksano romkha Ambassa thanani police, bini mung Santosh Ghosh, tongthai West Bengal. Tangsal horo khorok 16 Bangladeshi romjakmani yagulo haino hai kwraksal horo Ramnagarni Mukto Songho Hall nogo manjakha tei khorok 11 Bangladeshi. Borokni yago manjakha Bangladesh hani rang puisa, mobile no khobwi kisaswk India hani rang. Huijak koktwmani bisingtwi kwraksal horo Agartala Gwala Bosti amchaini khoroksa drugs mafia no romkha NCC thanani police. Bini mung Sanjit Roy. Bini yago manjakha 350 kotra brown sugar. Hatio aboni hati dor lakh 1ni slaibo kwbang wngnai. Kwraksal phungo romjaknai sikok Somir Miya no swngpinigwi tei khoroknwino romkha police. Borokni nokni recovery wngkha khokjakmani rangchak richak tei dal bidal manwi khwnwi rok. Kwraksal horo Agartala West thanao kaisa kokthum panda ringwi o koktwma rikha Saltang Hangkorni kwtal SP Shankar Debnath. Bail manmani yagulo court o hajira rinani thangwi bwtharjaknai nukhungni borokrokni yago chopropjagwi thwimrajak Abhijit Das mungwi khoroksa asami. Patimungni yagulo rohorjakha bono Bishalgarh sakam nogo. Aboni yagulo rohorjakha Agartala GB sakam nogo. Paithago kwraksalo Bangladesh hapang, Bharat hapangni BSF tei police ojamarokni yago yapharwi rikha Khowai Jambura amchaini tomtom chaloknai Dijraj Ghoshni mangkwthwi. Kwmamani salbrwini yagulo koktisalo Bangladeshni Shaistaganj amchaini twisao kwlaijak manmani bini mangkwthwi. Tabuk koktwma sukrubwi. Huijak koktwmani bisingtwi kwraksal horo WB25J 0728 marini khungsa container malkhungo manjakha 173 packet sidi kwran. 173 package bisingo tongo bebagwi 1960 kg sidi kwran. Hatio aboni hati dor crore 2. Patimungo khoroksano romkha Ambassa thanani police, bini mung Santosh Ghosh, tongthai West Bengal. Kwcharo salsa salnwi kebengwi phekjaknai bijra manwi khwnwi naitukmungo ongkhorwi haino hai tei kaisa kotor kaham manmari mankha Ambassa thanani police. Kwrak sal sanja jorao Ambassa police ni thani kaisa huijak koktwma sokpaimani Agartala bwkhakni thangnai khungsa container malkhungo kwbangma marini sidi kwran tongo hinwi koktwma mankheno Ambassani Betbagan amchaio vehicle checking o achukha 180 Battalion, CRPF tei Ambassa thanani police. Abo hai jorano rubber sheet twijak WB25J0728 marini khungsa container malkhung phaiwi sokphaimani. Koktwma tongmani hai khe malkhungo naitugwi mungsa phano manliya police tei CRPF jawan rok. Paithago rubber sheet ni motha khengwi naimani yagulo ongkhorwi phaikha sidi kwran. Abo hai kheno rubber sheet bai khopjak joto motha bisingono mankha 10 kg tei 20 kg size ni sidi package. Abo hai khe kaisa kaisa khe tikhlaimang paithago 173 package kakha. 173 package bisingo tongo bebagwi 1960 kg sidi kwran. Hatio aboni hati dor crore 2. Patimungo khoroksano romkha Ambassa thanani police. Bini mung Santosh Ghosh, tongthai West Bengal. इसके बाद दो लाइन है। ना, ना, इसके बाद एक लाइन। इसके बाद एक लाइन हो गई। इसके बाद एक लाइन। ये तीन लाइन पूरा माल है। একটা ইনফরমেশন আছে যে একটা গাড়ি WB25 J 0728, এই গাড়িতে কিছু গাঁজা পাচার করার উদ্দেশ্যে রওনা হয়েছে আগরতলা। তখন আমরা এই গোপন খবরের ভিত্তিতে আমবাসা পুলিশের staff, plane cloth staff এবং সিআরপিএফ পার্সোনেল এবং ডিসিএমের উপস্থিতিতে আমরা গাড়িটাকে সার্চ শুরু করি। গাড়িতে এবারে আগে যত গাঁজা গিয়েছে, এটার মধ্যে একটু অভিনব পদ্ধতিতে গাঁজা পাচার হচ্ছিল, রাবার শিট দিয়ে পেঁচানো। তো আমরা ডিসিএম স্যারের উপস্থিতিতে সবগুলি ডিসক্লোজ করার পরে টোটাল পাওয়া গেছে 10 কেজির 150টা প্যাকেট, 20 কেজির 23টা প্যাকেট। টোটাল গাঁজা ওজন এখন পর্যন্ত 960 কেজি মাপা হয়েছে, সরি, 1960 কেজি। আর সঙ্গে আমরা একজন ড্রাইভারকেও আটক করতে পেরেছি, তার নাম সন্তোষ ঘোষ, ওয়েস্ট বেঙ্গলের লোক। আর তদন্ত চলছে। আর বাজার মূল্য এই গাঁজার কম করে হলেও 2 থেকে 3 কোটি দাম বাজার। Bini sakao NDPS Act kerongo FIR naharwi bini logio tei sabo sabo kwrwngjak tong, abono chaitogwi naituknani bagwi habo ongkhorkha Ambassa thanani police. Ambassani simi Shekhorni kokthum Chini Khorang. Tangsal horo khorok 16 Bangladeshi romjakmani yagulo haino hai kwraksal horo Ramnagarni Mukto Songho Hall nogo manjakha tei khorok 11 Bangladeshi. Borokni yago manjakha Bangladesh hani rang puisa, mobile no khobwi kisaswk India hani rang. Tripura hasteo kaisani yagulo kaisa phatar hani borok rok manjakmani patimungo uphla kaphla chakha Tripura haste. Phiyaba o issue no twiwi nangkukmani beremno saktharmung naharya kaisa thwngkwrwng bodol, kaisa NGO tei kaisa kerong kwrwng motha. Hasteo phatar hani borok rok hapaimani no le chajakya jotono. Phiyaba abono kasunani bagwi Huijak koktwmani bisingtwi kwrak sal horo Agartala Gwala Bosti amchaini khoroksa drugs mafia no romkha NCC thanani police. Bini mung Sanjit Roy. Bini yago manjakha 350 kotra brown sugar. Hatio aboni hati dor lakh kaisani slaibo kwbang wngnai. Sal kolokma jora romwi Rajakhor Agulini Gwala Bosti amchai Sanjit Roy mungwi khoroksa sikla drugs smuggling ni samung khlaiwi tongmani kok silchamung. Phiyaba aswk sal romwi police bono romwi manya wngwi tongmani. Paithago huijak koktwmani bisingtwi kwrak sal horo NCC thanani OC Subir Malakar ni twi dulmung bai Agartala Gwala Bosti amchaini khoroksa drugs mafia ni nogo raid khlaikha police. Bini nogo naitugwi manjakha 350 kotra brown sugar. Hatio aboni hati dor lakh kaisani slaibo kwbang wngnai. Aboni yagulo nokphang eba drugs baniya khlainai Sanjit Roy no romkha NCC thanani police. আমাদের কাছে একটা খবর আসে, গোয়ালাবস্তিতে সুনীল নামে একটা ছেলে, সরি, সঞ্জিত রায় নামে একটা ছেলে, তার কাছে কিছু ব্রাউন সুগার মজুত আছে, ইলিগেলভাবে সে নাকি ব্যবসা করছে। যথারীতি আমরা একটা রেইডে বার হই এবং গোয়ালাবস্তি থেকে তাকে আমরা আটক করি। তারপরে তার কাছ থেকে 350 প্লাস্টিক বয়েম, যার ভিতরে ব্রাউন সুগার ছিল, তা আমরা তার কাছ থেকে রিকভার করি। তাকে থানায় নিয়ে আসি এবং এনডিপিএস কেসে একটা মামলা আমরা নথিভুক্ত করি। তাদের সঙ্গে কে? কিছুই থাকবে, তার সাথে অন্য কেউ থাকবে, তবে আমরা তদন্তে সবটাই বার করব। ওকে আগামীকাল কি কোর্টে পাঠাবে? হ্যাঁ, এটা আগামী দিনেও এই ধরনের রেইড আমাদের চলবে। যাকে নিশ্চয়ই তাকে আমরা আগামীকালকে কোর্টে ফরওয়ার্ড করবো এবং রিমান্ডও আনবো। যেমন কি হচ্ছে, আমরা কন্টিনিউয়াস আমরা ড্রাগের উপর আমরা কন্টিনিউয়াস অভিযানও চালাচ্ছি এবং আমরা এই ব্যাপারে আমরা সফলও হচ্ছি। Bini sakao NDPS Act kerongo FIR naharwi bini logio tei sabo sabo kwrwngjak tong eba borokni sokbai bini yago abo hai phekjaknai manwi khwnwi abono saimanani bagwi chaitogwi naitugmungo ongkhorjak tabuk police. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Kwrak salphungo romjaknai sikok Somir Miyano swngpinigwi tei khoroknwino romkha police. Borokni nokni recovery wngkha khokjakmani rangchak richak tei dal bidal manwi khwnwi rok. Kwrak sal horo Agartala West thanao kaisa kokthum panda ringwi o koktwma rikha Saltang Hangkorni kwtal SP Shankar Debnath. Daringwi o koktwma rikha Saltang Hangkorni kwtal SP Shankar Debnath. গত 27-28 রাত্রেবেলা বাসুদেব চক্রবর্তী বলে একজন আছেন, রামনগর রোড নাম্বার 1-এ ওনার একটা ফ্ল্যাটে থাকেন। ওই বাড়িতে একটা বার্গলারির ঘটনা ঘটে। তো আমরা একটা সিসিটিভি ফুটেজও কালেক্ট করার চেষ্টা করি এবং ওই ফুটেজ থেকে দু তিনজন লোককে আইডেন্টিফাই, মানে কিছু ছবি পাওয়া যায়। এরপরে আমরা এই ছবিগুলো বিভিন্ন আমাদের পুলিশ আউটপোস্ট বা বিভিন্ন সোর্সের মাধ্যমে এটাকে স্প্রেড করি। এবং আজকে এদের মধ্যে থেকে একজন, সমীর মিয়া, বয়স 28, বাবার নাম মমতাজ মিয়া, সাউথ রামনগর, ওকে ডিটেইন করা হয় এবং তাকে ইন্টারোগেশন করার পরে আমরা ওর কনফেশনাল স্টেটমেন্টের উপরে বেস করে আমরা কিছু stolen property recovery করি। এর মধ্যে কিছু গোল্ডেন অর্নামেন্ট আছে, ছয়টার মতো ঘড়ি, আরও কিছু ইমিটেশনের মনে হচ্ছে, এগুলো আমরা টেস্ট করে দেখব, এগুলো আমরা রিকভারি হয়। এবং যে যিনি কমপ্লেনেন্ট ছিলেন, ওদের মাধ্যমে কিছু আইডেন্টিফাই করিয়েছি। এবং এর মধ্যে কিছু জিনিস এমন পাওয়া গেছে যেগুলো এই কেসের যারা কমপ্লেনেন্ট, ওনারা আইডেন্টিফাই করতে পারেননি। তার থেকে বোঝা যায় যে সে আরও অন্য কেসে ইনভলভ আছে। আমরা চেষ্টা করছি যে এই কেসে কে কে ইনভলভ আছে এবং সে অন্য কোনো ঘটনার সঙ্গে জড়িত, সেটাও বার করার চেষ্টা করছি। এর মধ্যে ও by this time কিছু লোকের নামও বলেছে, ওর সহযোগী, এবং আমরা, আমাদের যে ইনভেস্টিগেশন টিম, ওরা চেষ্টা করছে তাদেরকে অ্যারেস্ট করার জন্য। আমার দৃঢ় বিশ্বাস যে এই গ্যাংটাকে আমরা পুরোটাকে অ্যারেস্ট করতে পারবো এবং আরও কিছু মাল রিকভার করার চেষ্টা করবো। যারা ধরছেন, তারা কি আগরতলা নাকি বাইরে? এর মধ্যে সমীর মিয়া আগরতলা রামনগরে, কিন্তু আমরা দুটো নাম এমন পেয়েছি যেগুলো বাংলাদেশ থেকে এসেছে, ওই স্বীকার করেছে। এই ব্যাপারটা ও সত্য বলছে কিনা, এটা আমরা দেখব। এবং ওর ইন্টারোগেশন এর মধ্যে থেকে আমরা আরও দুজন যাদেরকে পেয়েছি, একজন রানা মিয়া বলে আছে, সে এদেরই একজনেরই ভাই, ওকেও আমরা ইন্টারোগেশনের জন্য এনেছি। এবং স্টোলেন প্রপার্টি যে রিসিভ করে, যে চুরির মাল কিনে, এমন একজনকেও আমরা, মামুন মিয়া বলে একজন লোক, ওকেও আমরা অ্যারেস্ট করেছি। চুরির মালের মধ্যে কি কি জিনিস স্পেসিফিক? স্পেসিফিক কিছু গোল্ড অর্নামেন্ট আছে, বালা, গলার চেইন, কানের দুল, এছাড়া ঘড়ি, এগুলো আমরা রিকভারি করেছি। এগুলি কোনো মালিক কমপ্লেনার কি আপনার কাছে? হ্যাঁ, কমপ্লেনেন্ট, আমরা আজকে এগুলো রিকভারি হওয়ার পরে আমরা কমপ্লেনেন্টকে ডেকেছি, ওনারা আইডেন্টিফাই করেছেন, ওনাদের জিনিস বলে আইডেন্টিফাই করেছেন। কেমন মিসিং কয়টা দেওয়া আছে যে চুরি আপনার কাছে? আরও কিছু রিপোর্ট আমাদের কাছে আছে। আপনারা by this time জানেন যে আরও কিছু কেসে রেজিস্টার করেছি এবং ওই কেসগুলোর সঙ্গে তাদের লিঙ্ক আছে কিনা বা অন্য কাদের লিঙ্ক আছে, এটা আমরা চেষ্টা করছি। স্যার, বিগত 3 মাসে, মানে ওয়েস্ট ত্রিপুরা ডিস্ট্রিক্টে কতটা চুরি হয়েছে এবং তার মধ্যে পুলিশ কতটা সাফল্য পেয়েছে? 3 মাসের ডাটা তো আমার কাছে নেই, তবে গত আগস্ট মাসে প্রায় 11টার মতো আমাদের এখানে কেস রেজিস্টার হয়েছে এবং এগুলোর মধ্যে যেমন গতকালকেও আমরা একটা, আপনারা জানেন, ইস্ট পিএস এর আন্ডারে কলেজ টিলা আউটপোস্টের ওখানেও আমরা একটা রিকভারি করেছি, একটা চোরকে অ্যারেস্ট করা হয়েছে, পাশাপাশি যে stolen property receiver একটা লোক, তাকেও আমরা অ্যারেস্ট করেছি। অ্যাকচুয়ালি আমরা দেখছি যে শুধু থেফট না, থেফটের সঙ্গে যারা চুরির মালগুলো কেনে তাদেরকেও আমরা টার্গেট করার চেষ্টা করছি এবং আইডেন্টিফাইও করেছি কিছু লোককে, আরও অ্যারেস্ট হবে। আচ্ছা, ফ্ল্যাটের মধ্যে যে চুরি হয়েছিল, এর মধ্যে কি কি জিনিস আপনারা রিকভারি করতে পারছেন? ফ্ল্যাটের চোর একজন আপনার কাছে? Basically gold ornament. আচ্ছা, আড়ালিয়া সহ বিভিন্ন জায়গাতে কিছুদিন ধরে, কিছুদিন আগে ডাকাতির ঘটনা, বাড়িতে ঢুকে ধারালো অস্ত্র দিয়ে আঘাত করার চেষ্টা করছে। সেই কেসে এখন পর্যন্ত কারো কি গ্রেপ্তার করতে পারছে? না, ওই কেসে অ্যারেস্ট হয়নি, তবে প্রিভেন্টিভ আমরা কিছু সন্দেহভাজন লোককে এনেছি, ইন্টারোগেশন করেছি এবং যারা ওই কেসের কমপ্লেনেন্ট তাদেরকেও আইডেন্টিফাই করানোর চেষ্টা করছি এবং খুব তাড়াতাড়ি ন্যায় ফেরত আমাদের দৃঢ় বিশ্বাস। এই কেসে Ni simi Pranabni kokthum Chini Khorang. Bail manmani yagulo court-o hajira rinani thangwi bwtharjaknai nukhungni borokrokni yago chopropjagwi thwimrajak Abhijit Das mungwi khoroksa asami. Patimungni yagulo rohorjakha bono Bishalgarh sakam nogo, aboni yagulo rohorjakha Agartala GB sakam nogo. Bureau Report, Chini Khorang. Paithago kwrak salo Bangladesh hapang, Bharat hapangni BSF tei police ojamarokni yago yapharwi rikha Khowai Jambura amchaini tomtom chaloknai Dijraj Ghoshni mangkwthwi. Kwmamani salbrwini yagulo kokti salo Bangladeshni Shaistaganj amchaini twisao kwlaijak manmani bini mangkwthwi. Kokthum Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei hakotorni koktwma tubui phaiwi tongo lenglamani yagulo. জুহি, এতক্ষণে সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুহিমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল, বল? স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। It all begins with a dream, a search for knowledge and insights. We work hard to reach our goals. We become explorers, engineers, scientists, teachers, lawyers, entrepreneurs, life savers. No matter what path we choose, what life we later decide to lead, we are always searching for a bigger picture. For this, we need the space to develop freely. We need a place for creative thinking. We dance out of the line, think out of the box, push boundaries, explore new territories with open arms, and experience freedom. But we need a place to grow that courage, to try things that are hard. Brave people change the world. Dream big. ICFAI University, Tripura, where dreams begin. Lenglamani yagulo haino hai lamsogo chini koborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Huijak koktwmani bisingtwi kwrak sal horo WB25J0728 marini khungsa container malkhungo manjakha 173 packet sidi kwran. 173 packet bisingo tongo bebagwi 1960 kg sidi kwran. Hatio aboni hati dor krol kainwi. Patimungo khoroksano romkha Ambassa thanani police, bini mung Santosh Ghosh, tongthai West Bengal. Tangsal horo khorok chidok Bangladeshi romjakmani yagulo haino hai kwrak sal horo Ramnagarni Mukto Songho Hall nogo manjakha tei khorok chisa Bangladeshi. Borokni yago manjakha Bangladesh hani rang puisa, mobile no khobwi kisaswk India hani rang. Huijak koktwmani bisingtwi kwrak sal horo Agartala Goala Bosti amchaini khoroksa drugs mafia no romkha NCC thanani police. Bini mung Sanjit Roy. Bini yago manjakha 350 kotra brown sugar. Hatio aboni hati dor lakh kaisani slaibo kwbang wngnai. Kwrak sal phungo romjaknai sikok Somir Miya no swngpinigwi tei khoroknwi no romkha police. Borokni nokni recovery wngkha khokjakmani rangchak richak tei dal bidal manwi khwnwi rok. Kwrak sal horo Agartala West thana o kaisa kokthum panda ringwi o koktwma rikha Saltang Hangkorni kwtal SP Shankar Debnath. Bail manmani yagulo court o hajira rinani thangwi bwtharjaknai nukhungni borokrokni yago chopropjagwi thimrajak Abhijit Das mungwi khoroksa asami. Patimungni yagulo rohorjakha bono Bishalgarh sakamnogo. Aboni yagulo rohorjakha Agartala GB sakamnogo. Paithago kwrak salo Bangladesh hapang, Bharat hapangni BSF tei police ojamarokni yago yapharwi rikha Khowai Jambura amchaini tomtom chaloknai Dijraj Ghoshni mangkwthwi. Kwmamani salbrwini yagulo kokti salo Bangladeshni Shaistaganj amchaini twisao kwlaijak manmani bini mangkwthwi. Tabuk koktwma sukrubwi. Nokni borokrok nogo kwrwi sini, kwrak sal diboro Udaipurni Bondwar Navodaya School ganani Rupon Miyani nogo hapkha sikok. Twlangwi thangkha nogo tongmani kaidok bori rangchak tei 12,000 cash rang. Hasteo salbrumno choliya sikok, dakai tei totrani rangchakni chain saprojakmani patimung. Phiyaba kwbangkuk patimungono yak bukcha hasteni police. Abo haikheno kwrak sal diboro nokni borokrok nogo kwrwi sini Udaipurni Bondwar Navodaya School ganani Rupon Miyani nogo hapkha sikok. A salo Rupon Miya tei bini nokni borokrok jaitirokni nogo berainani thangmani. Abo hai jorano sep naharwi bini nogo hapkha sikok. Twlangwi thangkha nogo tongmani kaidok bori rangchak tei 12,000 cash rang. Patimungni yagulo kwrak sal horo Rupon Miyani nogo thangwi sogwikha Radhakishorpur thanani police. Sikok hapjaknai Rupon Miyani bihikni koksilchamung. Sikok hapani patimungo kwrwngjak tongo Prashanto Das mungwi khoroksa borok hinwi. স্যার, আমরা আজকে বাজার করতাম, আগরতলা গেছিলাম, প্রায় সকাল 9টার দিকে। বাড়িতে আসছিলাম না, এখন 8টার দিকে আইয়া বাড়িতে ঢুকছি, দেখি মানে পেছনের জানলা টানলা ভাঙ্গে, গডরেজ টডরেজ ভাঙ্গে সব মানে স্বর্ণ অলংকার নিছেগা, প্রায় 6 ভরি স্বর্ণ নিছেগা। আর আমার সন্দেহ, ডাইরেক্ট সন্দেহ বলতে আমার দৃঢ় বিশ্বাস, শুধু একজন মানুষই, তার নাম হইছে প্রশান্ত দাস, হের বাবার নাম হইছে উৎপল দাস, বাড়ি হইছে পল্টি রোড। তে আর তারে এদিকে ঘুরা আমরা, হ্যাঁ, কইতাছে, তে কয়েকদিন আগেও আইয়া আইয়া কইতাছে, তারে 1-1.5 হাজার টাকা হইলেও টাকা যেমনি হাওলাত দিত তারে। এরপরে তে তারেও দেখছে এদিকে, তে 12টা 1টার দিকে তে ঘোরাফেরা করছে এদিকে আমরা বাড়ি এটার সামনে, আমরা বাড়িতে কেউই আসছিলাম না। এটা কোন জায়গা? এটা আমার বাড়ি হচ্ছে বন্দুয়ার নবোদয় স্কুলের সামনে। আপনার নাম? আমার নাম হচ্ছে সুভদ্রা দেববর্মা। আপনার স্বামীর নাম? আমার হাজব্যান্ডের নাম হচ্ছে রূপন মিয়া। কত টাকার আনুমানিক মাল নিয়েছে? কমে তো 6 ভরি, অনেক, তাহলে তো অনেক। ক্যাশ টাকা? ক্যাশ টাকা আছিল 10-12 হাজার। 10-12 হাজার। হ্যাঁ। তাছাড়া আর অন্য কিছু কি নিয়েছে? না, অন্য কিছু নেয়নি, তবে আমি এত তো ডিটেলস আর দেখিনি, তো বলতে পারবো না আর। কিভাবে ঢুকেছে? ও আমার বাড়ির পেছনে জানলাটা ভেঙে ও ঢুকেছে বাড়িতে। কয়টা গডরেজ আছে? হ্যাঁ, গডরেজ টডরেজ সব মানে লকার টকার সব ভেঙে চুরমার করে ও সব তন্ন তন্ন করে খুঁজে নিয়ে নিয়েছে। বাড়িতে কি কেউ ছিল না? না, বাড়িতে কেউই ছিলাম না আমরা। গেটটার মধ্যে ও লক করে না, তালা তুলা আসছিল, তখন মানে দেখছে, দেখে জাস্ট ডিটেলস দেখেই সে ঢুকছে, ঘরের মধ্যে হানা দিছে। হের নাম? হের নাম প্রশান্ত দাস, হের বাবার নাম হচ্ছে উৎপল দাস, বাড়ি হচ্ছে উদয়পুর পল্টি রোড। ঘটনাটা হলো ইয়েতে সুভদ্রা দেববর্মা বাড়ি, এই মহিলার নাম, আর হাজবেন্ডের নাম হলো রূপক মিয়া, রূপন মিয়া। তে বন্দুয়ার, তাদের বাড়িতে চুরি হয়েছে আর কি। ওই জানালা দিয়া ভাঙ্গিয়া, আর ভিতরে গডরেজ, লকার টকার ভাঙ্গিয়া যা ছিল সব নিয়ে গেছে। এখন আমরা পুলিশ দেখছি কি করা যায় এটাকে। বাড়ি ঘরে ঢুকানো দরকার। তো তোমার ঢুকানো আইয়া, আইয়া যায়। তো তোমার এই জানালাতে নাই, এটা থেকে কেমনে জানে? এই তোমার তো সবই জানালার তো একই অবস্থা। কিতা আছে রে? ব্যাগ ট্যাগ করে নিছে। ব্যাগ ট্যাগ করেই তো মনে নিছে না, কোনো দূরে দাঁড়ে নিয়ে ফালাই দিছে, এও তো হইতে পারে। ক্যাশ মেমো টেমো সব আছিল। উপরে গেছিলেন নি আপনারা? না, উপরে গেছিল না। আইছেন কটার সময়? Koksilchamung manmani yagulo sikok hapjakmani patimungno twiwi chaitogwi naitugmungo ongkhorjak tabuk Udaipur Radhakishorpur thanani police. এডি এখানে, এডি এখানে না। ও আমার মেয়ের আংটি টাংটি সব নিছে গা। Udaipurni simi Rajibni kokthum Chini Khorang. Department of Social Welfare and Social Education bedekni saktharmung bai Srangsalo Rabindra Bhavan Hall nogo khlaijakha Jatiyo Poshon Man Panda. Pandao narwai okra wngwi manjakha hasteni Social Welfare and Social Education bedekni montri Santana Chakma. Manjakha AMC ni Mayor Deepak Mojumdar tei Social Welfare and Social Education bedekni Director Siddharth Singh Jaiswal akosong. Aboni slai swkang Rabindra Bhavan bwskangni simi Jatiyo Poshon Manno kitingwi khlaijakha kaisa himbotok. Rally o himkha hasteni Social Welfare and Social Education bedekni montri Santana Chakma tei AMC ni Mayor Deepak Mojumdar no khobwi kubun ojamarok. আমি অত্যন্ত আনন্দিত যে আজকে প্রত্যেকেই আমাদের উদ্দেশ্য হচ্ছে যে আমাদের অপুষ্টি দূর করা, সুস্থ ভারত, সুস্থ ত্রিপুরা গড়া, যে আমাদের আগামী দিনের যে ভবিষ্যৎ, যারা আজকের শিশু, আগামী দিনের ভবিষ্যৎ, তাদেরকে কিভাবে সুস্থ রাখা যায়, তাদের যে শারীরিক মানসিক বিকাশ কিভাবে আরও সুদৃঢ় করা যায়, তো সেই লক্ষ্যে আমরা সবাই আজকে প্রত্যেকেই র‍্যালি এবং সভার মাধ্যমে যে আমরা সমগ্র ত্রিপুরা রাজ্যে কোনায় কোনায় প্রত্যেকটা পরিবারে যাতে পৌঁছিয়ে দিতে পারি যে আমাদের যে পোষণ অভিযান, সেই অভিযানের মাধ্যমে যাতে করে আমাদের গর্ভবতী মহিলারা এবং শিশুরা যাতে সুস্থ থাকে এবং আমাদের পরিবারেরও দায়িত্ব, শুধুমাত্র গর্ভবতী মহিলা এবং শিশু ওনারাই যে শুধুমাত্র সুস্থ থাকবে, তাদের যে শুধুমাত্র দায়িত্ব সেটা নয়। আমাদের প্রত্যেকটা ব্যক্তির, নারী পুরুষ প্রত্যেকেরই, জাতি জনজাতি প্রত্যেকেরই আমাদের দায়িত্ব যে নিজের পরিবার এবং সমাজের প্রত্যেকটা ব্যক্তিরই দায়িত্ব কিভাবে আমরা এই গর্ভবতী মহিলা এবং শিশুদের আমরা সুস্থ রাখতে পারি এবং যে আমাদের অপুষ্টি দূর করা, তাদেরকে পুষ্টিকর খাবার কিভাবে আমরা পৌঁছিয়ে দিতে পারি, সেই লক্ষ্যে আমরা কাজ করছি। তার জন্য এই হলে যারা রয়েছেন এবং অনেকেই আজকে হয়তো অনেক দূরের কারণে আমাদের ত্রিপুরা রাজ্যে বিভিন্ন প্রোগ্রামের মাধ্যমে এই পোষণ অভিযান আমরা করছি। তো প্রত্যেকেই আপনারা এখানে যারা উপস্থিত রয়েছেন এবং যারা উপস্থিত হননি, প্রত্যেকেই আপনারা যেভাবে আমাদেরকে সহযোগিতা করে যাচ্ছেন, আরও আপনারা আরও আমাদেরকে সহযোগিতা করবেন, যাতে করে আমরা ভারতবর্ষের মধ্যে আমাদের ত্রিপুরা রাজ্য, ক্ষুদ্র ত্রিপুরা রাজ্য, সেটাকে যাতে করে আমরা ভারতবর্ষের মধ্যে আমরা আগামীতে আমরা যে কোনো কিছুর ক্ষেত্রে হোক, আমাদের প্রধানমন্ত্রী মাতৃবন্দনা যোজনা হোক, আমাদের বিভিন্ন স্কিমগুলো, সেই স্কিমগুলোতে যাতে করে আমরা 1 নম্বর পজিশনে আমরা পৌঁছতে পারি, যাতে করে ত্রিপুরার, ভারতবর্ষের মধ্যে ত্রিপুরার নাম আমরা সুনাম অর্জন করতে পারি, সেই লক্ষ্যে আমরা চেষ্টা যদি করি, আজকের এই হলের মধ্যে যদি আমরা প্রত্যেকেই শপথ গ্রহণ করি যে আমরা অপুষ্টি দূর করব, তাহলে অবশ্যই আমরা সেই লক্ষ্যে আমরা পৌঁছতে পারবো। আজকে এই পোষণের এই কর্মসূচির কী কী করা উচিত, কী কী পাওয়া উচিত মা এবং বোনদের বিশেষ করে, সে বিষয়ে আলোচনা এবং সচেতন করা, সতর্ক করা, এই উদ্দেশ্যে আজকে র‍্যালি হয়েছে। আমার খুব ভালো লেগেছে। খুব সুন্দরভাবে এই দপ্তর এই র‍্যালিটা আয়োজন করেছেন এবং অনেক মা বোনেরা অংশগ্রহণ করেছেন খুব ভালোভাবে। আমি এই দপ্তরকে ধন্যবাদ জানাই, যারা আয়োজন করেছেন, উদ্যোগ গ্রহণ করেছেন এবং যারা এই র‍্যালিতে অংশগ্রহণ করেছেন, শুধু আজকে যারা এই হলে আছেন, শুধু তারাই উপকৃত হবেন না, তাদের মাধ্যমে সারা রাজ্যে, সারা দেশের মানুষ, মা বোনেরা জানতে পারবেন যে পোষণ কর্মসূচি তাদের কী কী উপকারে লাগতে পারে, কী কী এর মধ্যে আছে। বিশেষ করে এই কর্মসূচিতে গুরুত্ব দেওয়া হয় যাদের রক্ত স্বল্পতা আছে, তাদেরকে এই ব্যাধি থেকে বা রক্ত স্বল্পতা থেকে মুক্ত করা, বা আমরা বলবো, এখানে আলোচনা রেখেছেন, আমি দেখেছি যে আমাদের জন্মের পরে অনেকেরই ওজন এবং উচ্চতা, এটা সমন্বয় রাখার ক্ষেত্রে এই কর্মসূচি অন্তর্ভুক্ত যে ব্যবস্থাগুলি আছে, সেগুলি অঙ্গনওয়াড়ির মাধ্যমে হোক বা এই দপ্তরের মাধ্যমে হোক বা এই সমাজকর্মীদের মাধ্যমে হোক, সচেতন হওয়া, সতর্ক হওয়া এবং সুযোগ গ্রহণ করা। সুস্থ সবল শিশু মানে আগামী দিনের ভবিষ্যৎ। আর সুস্থ সবল মানুষ থাকলে সুস্থ সমাজ থাকে, সুস্থ সমাজ থাকলে সুস্থ রাষ্ট্র পরিচালনার ক্ষেত্রে কাজ করতে পারে। তা আমি পোষণ যে কর্মসূচি, তার সফলতা কামনা করি। এটা পোষণ মাস হিসাবে ঘোষণা করা হয়েছে। উদ্দেশ্য একটাই, যে মায়েরা যাতে সুস্থ থাকেন, বিশেষ করে গর্ভবতী মহিলারা যাতে সুস্থ থাকেন, ভালো থাকেন, তাদের যে সমস্যাগুলি আছে অপুষ্টিকরণ কারণের জন্য, সুষম খাদ্য গ্রহণ না করার জন্য বা নিয়মিত চিকিৎসা ব্যবস্থার ক্ষেত্রে জানকারি না থাকার জন্য যে যে সমস্যাগুলি হয়, সেটা পোষণের এই কর্মসূচির মাধ্যমে, এই দপ্তরের মাধ্যমে যারা অঙ্গনওয়াড়ি কর্মীরা আছেন বা সমাজসেবীরা আছেন বা আধিকারিকরা আছেন, তারা কিন্তু বিভিন্ন কর্মসূচির মাধ্যমে তাদেরকে সতর্ক করা হচ্ছে, তাদেরকে সাহায্য সহায়তা করা হচ্ছে। सुपोषित रहें, कुपोषण का शिकार ना बनें। नहीं तो क्या होगा कि हमारा जो भी देश का जो धन है, जो रिसोर्सेज हैं, उनके इलाज में चला जाएगा। समाज कल्याण और समाज शिक्षा दफ्तर, श्रीमती सांत्वना। Haino hai swkangni samung tei borom kiphilwi manani sanmungo kwrak salo Dolai Hangkorni rwngdagi phangni thani deputation yapharlaikha sebok kwmajak 10,323 ni phwrwngnairok. আচ্ছা, আপনারা কারা কারা ভিতরে ঢুকবেন? হ্যাঁ, হ্যাঁ। বলবো, স্যার। ওই, শ্রীকান্ত। অভিজিৎ তাইলে? অভিজিৎ তাইলে খবর। একটু অপেক্ষা করবেন? না, না, না। আচ্ছা, আচ্ছা, আচ্ছা। কারা কারা ছয়জন ঢুকবেন? যাও, তুমি সই দাও, যেন। Sebok kwmajak 10,323 ni phwrwngnairokni sanmung, chini mungsa chaya kwrwi, chwngno chakirini tikhlaijakya khu. Aboni bagwi haino hai 9 September salmario rwngnogo thangphirnai borok. Phiyaba a salo IS ni bwkhaktwi mungsa beremni kebengmung khlaijakya twi khe Dolai Hangkorni rwngdagi phangni thani sanmung tisakha 10,323 ni joto phwrwngnairok. সেইখানে না গিয়ে আপনারা কি ডাইরেক্টর ম্যাডামের সঙ্গে দেখা করছিলেন? যাওয়ার জন্য দেখা জমা দিয়েছেন, তাহলে দেখা করে some matters are like that. The authority, the director authority can only the On behalf of 10,323 Dhalai district, chaita division, sub division lagai tini o jela adhikarik DO sahab ni thani chwng milito wngkha. DO sahab ni oro chwng milito wngmani je koklam salaimani, chini je mul je RTI je reply phaimani Supreme Court ni, abono twino chwng details alochona khaikha, kintu chini je DO sahab bo kaisa ekta final kunu concrete decision rwmanliya. To agami dino chwng saka 9 tarigo chwng Vidyalaya Chalo Abhiyan khainai. O jaga jodi kunu kebeng khai chwng agami dino chwng obo chini je abhiyan obo prostut tongnai. To that is why I appeal to our DO sahab today. We have talked after long discussion. He could not reply such a concrete decision. We have talked about the RTI also, because Supreme Court has already declared only for 462 teachers, their job has been terminated, but others are not clubbed together. So we have, after long discussion. Termination matter বলছেন, termination authority is the Director of Secondary Education. তো যে জিনিসটা ডাইরেক্টরের কন্ট্রোলের মধ্যে, সেটার ব্যাপারে আমি district level officer, আমার কোনো মন্তব্য আমি করতে পারি না এবং আমি করতে পারি না। স্যার, ডাইরেক্টর লেভেলে স্যার আমরা একটা ইন্টিমেশন দিয়েছিলাম স্যার, এই ব্যাপারটা কি? ডাইরেক্টর দেওয়া হয়েছিল, ডেট আছে স্যার, 10 মিনিট আছে। রিসিভ করে দেন, আমার সাথে আছে। এটা আপনারা জানাতে ডাইরেক্টর, হ্যাঁ, ডাইরেক্টর দিয়েছিলাম 4 তারিখে। রিলেট করাটাই আমার কাজ, এখান থেকে আবার রিপোর্টিং তৈরি করে পাঠানো, এটাই আমার কাজ। কোনো ডিসিশন নেওয়ার দায়িত্ব আমাদের ডিস্ট্রিক্ট লেভেলে নেই। তো আমি তাদেরকে বলেছি যে তাদের যে কথা, এবং তারা আমাকে বলেছেন যে তারা আবার আগামী 9 তারিখ বিদ্যালয়ে বিদ্যালয়ে যাবেন, আমরা যেন তাদেরকে কোনো বাধা না দিই। তো আমি বলছি, এই খবরটাও আমি আমাদের ডাইরেক্টর ম্যাডামকে জানিয়ে দেবো যে তারা এরকম আমাকে বলেছেন, তারা 9 তারিখ আবার বিদ্যালয়ে যাবেন। তো তারা যে কাগজ দিয়েছেন, আমি এই কাগজ আজকেই আমাদের ডাইরেক্টর অফিসে পাঠাবো। বাকি ডিসিশন আমাদের হায়ার অথরিটি যা নেবেন, সেটাই আমার কাজ। আমি পাঠিয়ে দেওয়াটাই আমার কাজ, ডিসিশন মেকার, এতটুকুই। তো তারা একটু সময় বেশি নিয়েছেন, আমাকে বলেছিলেন 5 মিনিট, কিন্তু আমাকে প্রায় তারা দেড় ঘন্টা সময় আমাকে আটকে রেখেছেন এখানে। আসলে 10,323 তারা গত 3 দিন আগে আমার কাছে একটা সময় চেয়েছিল যে আজকে তারা আমার সঙ্গে 5 মিনিট কথা বলবে। তাদের একটা দাবি বা মেমোরান্ডাম তারা আমার কাছে দেবে। তো তারা আমার সঙ্গে কিছু কাগজ জমা দিয়েছেন, সেখানে তাদের বক্তব্য যেটা তারা জমা দিয়েছেন যে কোর্ট থেকে তারা আরটিআই পেয়েছেন যে তাদের নাম ওই যে তৎকালীন যে পেজ ছিল সেখানে অন্তর্ভুক্ত নেই বলে। তো সেই কাগজ তারা আমার কাছে একটা দিয়েছেন, বলছেন যে এটা কোর্ট থেকে দিয়েছে এটা। তো আমি তাদেরকে বলেছি যে এটা আমি আমাদের ডাইরেক্টর অফিসে পাঠাবো, কারণ তাদের যে বক্তব্য, তাদের অনেক বক্তব্য রয়েছে যে তাদেরকে ইলিগালি টার্মিনেট করা হয়েছে, তাদের পার্সোনাল নেমে কোনো টার্মিনেশন লেটার যায়নি। আমি বলছি এগুলির ব্যাপারে আমার এখতিয়ার নেই কথা বলার, কারণ আমার ডিস্ট্রিক্ট লেভেলে কাজ হলো অথরিটি লেভেল থেকে যে নির্দেশগুলি আসে সেইগুলিকে আমরা পালন করা, যে সার্কুলার আসে সেগুলিকে। অনেকগুলি প্রশ্ন আমরা করছি, সেই প্রশ্নগুলি আজ পর্যন্ত আমরা পাইছি না। সেই প্রশ্নগুলির উত্তর দেওয়ার জন্যই স্যার আমাদেরকে পাঠিয়েছে। হ্যাঁ, এটাই স্যার আমাদের মেইনলি আজকে আসার মেইন উদ্দেশ্য। আমরা কিছু কিছু প্রশ্ন আপনাকে করব, সেই প্রশ্নগুলির সদুত্তর যাতে আপনার থেকে পাই বা আপনার সেই প্রশ্নগুলি আপনি আমাদের সঙ্গে কোঅপারেট করবেন, এতটুকু আশা নিয়ে। আরটিআই কপিটা জমা দিয়ে। এইবার আপনি আরটিআই কপিটারে মান্যতা দিয়ে সেটা কি করবেন? না, আপনি এটা কি করবেন? পাহাড়ি ত্রিপুরা। মুশকিল। আমার কোনো অসুবিধা সুবিধা, আমার আবার অনেক কথাই হয়ে যাবে। না, না, সব কিছু একরকম না ডিসিশনটা। আপনার শুনেন, একটা কর্মচারী যখন সার্ভিসে Batani rangmari bangrwjaknani sanmungno khobwi dalbidal sanmungo srang salo Agartala Municipal Corporation ni dagiphangni thani deputation yapharkha CPIM Sodor Bwkhaste Committee. Inqilab zindabad! Inqilab zindabad! Aboni slai swkang Melarmatni CITU tangnok bwskangni simi rally khlaiwi phaiwi MAC ni tangnok bwskango phaiwi pairiwi rijakha himbotok. Borokni sanmungno twi koktwma thumnairokno sai khwnarikha CPIM Sodor Bwkhaste Committee ni ojamarok. সামাজিক ভাতার পরিমাণ বাড়িয়ে 2000 টাকা করতে হবে। সামাজিক ভাতার পরিমাণ সদর মহকুমা কমিটির উদ্যোগে আজকে এখানে মিছিল করার পর আগরতলা পৌর নিগম যারা আধিকারিক, তাদের কাছে আমরা ডেপুটেশনে মিলিত হব। আমরা সিদ্ধান্ত নিয়েছি, আমাদের পূর্ব যে জোনাল রয়েছে এএমসি, আগরতলা মিউনিসিপ্যাল কর্পোরেশনের, সেখানে গতকাল জনগণ বিভিন্ন দাবি নিয়ে গিয়ে ডেপুটেশন দিয়েছে সিপিআইএমের উদ্যোগে। আজকে আমরা এখানে ডেপুটেশনে মিলিত হচ্ছি। এটা সেন্ট্রাল জোন, এখানেও যারা পৌর নিগমের আধিকারিক, তাদের কাছে ডেপুটেশন দেওয়া হবে 17 দফা দাবি নিয়ে। তার মধ্যে অন্যতম হচ্ছে কুয়েপের যারা শ্রমিক, তাদের কাজ কমে যাচ্ছে, তাদের শ্রম দিবস বাড়াতে হবে। বর্তমান বিজেপি সরকার আসার আগে বলেছিল, ডাবল ইঞ্জিন সরকার যদি হয়, তাহলে শ্রমিকদের মজুরি বৃদ্ধি হবে। এখন তো ট্রিপল ইঞ্জিন হয়েছে, অর্থাৎ দিল্লিতে বিজেপি, রাজ্যে বিজেপি, মিউনিসিপ্যাল কর্পোরেশনে বিজেপি, তাহলে ট্রিপল ইঞ্জিন। তাহলে শ্রমিকদের যে মজুরি, তারা যেটা বলেছিল যে আমরা যদি সরকারে আসি, ন্যূনতম 340 টাকা মজুরি করব বাড়িয়ে, আমরা বলছি এটা করতে হবে। তৃতীয় হচ্ছে সামাজিক ভাতা, পেনশন যারা পান, বিভিন্ন গত 3 মাস, 4 মাস যাবৎ বিভিন্ন এলাকায় সামাজিক ভাতা যারা পেতেন, তাদের ভাতা বন্ধ হয়ে গেছে। আমরা বলছি অবিলম্বে ভাতা চালু করতে হবে এবং আপনাদের কথা অনুযায়ী ভাতার পরিমাণ বৃদ্ধি করে অবিলম্বে 2000 টাকা করতে হবে। এছাড়া আগরতলা শহরের বিভিন্ন জায়গায় রাস্তাঘাট, পয় প্রণালী, ড্রেন, নিকাশি ব্যবস্থা, এইগুলোকে প্রাধান্য দিয়েই আজকে আমরা ডেপুটেশনে মিলিত হচ্ছি। মানুষের স্বার্থে সিপিআইএম বামপন্থীরা লড়ছেই লড়বে। জনগণের সমস্যা সমাধানের জন্য বামপন্থী Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimanani bagwi choyawi naiwi tongdi Chini Khorang. হৃদয় জুড়ে সোনার দ্যুতি, কতই খেলা আপন মনে। বিয়ের গয়নার বিশেষ সম্ভার। শ্যামসুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা।